장생 만민님 내 말씀을 들어보소. 이 세상에 나온 사람 이득으로 나왔는가? 석가열의 공덕으로 아버님 전에 별을 빌고 어머님 전에 살을 빌어 칠성님전 명을 빌고 제성님전 복을 빌어 이내 일신 탄생하니 그 부모가 우리들을 일러낼제 어떤 공력 들었을까. 신자니는 자비하신 부모님이 누우시고 마른 자리 하기 눕혀 음식도 맛을 보고 쓴 것은 부모님이 잡수시고 난 것은 낙이 먹여 온 유월 자른 밤에 고단하신 몸이지만 괴롭다고 하느시고 다 떨어진 살부채로 설렁설렁 흔드시며 온갖 시름을 다시네. 동지에서 딸 설암 풍에 백설이 휘날리며 그 자손이 출세라 아득한 데다 덮어주고 위엔 저절 물려놓고 영태허리를 툭닥치며 사랑에 목겨워서 부모님이 하신 말씀 근자동아 근자동아 만측청산 보배동아 지금건 2월동아 나라에는 충신동아 부모에는 효자동아 통계간내 후예동아 일가친척 관목동아 친구간의 신이동아 동네방네 기염동아 새끼다 첫색동아 제새끼다 노색동아 소반의 구슬동아 경주남산 수정동아 조개 아래 진주동아 금은밤에 횃불동아 7년 대한 강문날에 빛발같이 또 반길동아 너를 사며 은을 준들 너를 사랴 잠 잘 자고 잘 크거라 하늘에 구름 밀듯 뭉실뭉실 잘 크거라 백양나무 배순도 뜨거 두두루쫄 잘 자르라 모래밭에 수박 굴듯 둥글둥글 잘 굴거라 전태산 폭포처럼 줄기차게 잘 자거라 해지중지 길언정은 사람마다 부모응공 생각하면 태산도 무겁장고 하해도 깊잔토다 으와 청춘 분님 내야 또 한 말씀을 들어보소 태산 같은 부모님 내 사랑으로 설라에서 고이자라 20전 후 출가하여 자손 나서 길러보니 부모 흥공을 모를 소냐 부모 흥공을 감자하니 의헌간백
백발이여 면치 못할 죽음이라 아 인간의 희곤거라 이라는 이만글 송가 주온 초는 단련녹이나 왕소는 기불기라 우리 인생 늙어지면 다시 젊지는 못하니라 여보시여 청춘들아 너가 본래 청춘이면 인들 본래 백발이냐 백발이라 웃지 마소 꽃이라도 낙화지면 호든 나비 아니오고 땅기라도 고목이면 눈먼 새도 아니오고 비단 옷도 떨어지면 물갈래로 돌아가고 좋은 음식 쉬어지면 수채구렁 찾아가네 하물면 우리 인생 늙어서 죽어지면 화장장 대공동묘지 북망산천을 찾아간다 제일 전에는 진광대왕 제전에 조광대왕 제3전에는 송제대왕 제4전에는 고관대왕 제5전에 염라대왕 제6전에는 편성대왕 제7전에는 대산대왕 제8전에 병등대왕 제9전에는 도시대왕 제10전에는 전륜대왕 성명삼자 불러내어 어서 가자 빨리 가자 네 분부라서 그 역하면 네 명이라 지체할까 신랄 같은 이내 몸에 팔뚝 같은 새사설러 은혜니 혼비백산 나 죽겠네 영사신니 해당마야 붙인다고 서름하라 명년삼을 봄이 되면 너는 다시 피엄마는 우리 인생 한번 가면 다시 오기가 어려워라 부모 형제가 많다 한들 허는 누가 빚인가며 금은 옥백이 많다 한들 금은 가져서 놓자 하리 공수래 공수근대 빈손 빈몸을 나왔다가 빈손 빈몸을 돌아갈 때 산자 한상 동행되어 멀고 먼 길을 가고 마니 이그 아니도 가소로냐 담배 골고 모은 재산 인정 한푼 수골 송가 저승으로 옮겨올까 한점 붙여 가져올까 의복 벗어 흔정 서며 열두 대문 들어가니 우스기도 끝이 없고 두렵기도 정장 없다 그와 청춘 사람들아 젊었을 때 고행하여 후자 노생을 장안하여 낙세계 구경가세 삼일 수시는 천재보요 백년 탕물일조 허진인데 삼일 동안 땅근공덕 천년이 간도 보배되고 백년 동안 탐한쟁물
하루아침 뒷거리인데 공수대 공수그라 백년도 모살인생 공중같은 인생살이 물위에 거품이여 위수위에 부평초라 칠팔실벌 살더라도 일장춘몽이 꾸미로다. 인계산천 맹산군도 죽어지니 천체였고 백자청송광부 향도 죽어지니 허사로다. 만고영웅 진시황도 허산춘초장더럽고 글자라던 이태백도 기경산천 하여 있고 천하 명장 조폐황도 오강월야 흔적었고 우선하던 한무제도 분수춘풍 한탄이라 천하 명리 편자기도 죽기를 후면하고 망고 일부 석숭이도 할 수 없이 돌아가니 영웅인들 늙자느며 호걸인들 죽자느냐 영웅도 자랑 말고 호걸도 말을 마소 나의 일념 진실하면 수인 결과하는 날에는 미타성전이 아니 볼까 일생일사 믿음없어 백년광음 몽중이라 북이 영마가 좋다 하나 달팽이불 다름없네 새벽이 설 구설된다 얼마 오래 보존할 몽중 같은 이 세상에 초로 인생 들어보소 인간 질식 고래회라